ދެން ކުރިން ހަމަ ހަސީން ދައްކަމުން ދިޔަ ވާހަކައެއް އަޅުގަނޑު ހަމަ އަލިއަޅުވާލަން އިނގޭތޯ. ދެން އަޅުމެން ޒުވާނުންނަށް މި އޮންނަ ފުރުސަތުތަކުގެ ވާހަކަ ދައްކާއިރުގަ އަޅުމެންގެ ސަރުކާރުގެ އެކި އެކި ވުޒާރާތަކުން ވެސް ޒުވާނުންނަށް ހާއްސަކޮށްގެން ގިނަ ކަންތައްތަކެއް އިންތިޒާމްކޮށްގެން ހިންގޭތޯ އަބަދުވެސް އަންނަނީ ބަލާ މަސައްކަތް ކުރަމުން. މިގޮތުން އެކަމަށް އެންމެ ބުރަކޮށް މަސައްކަތް ކުރާ އެއް ވުޒާރާއެއް ގޮތުގަ އަޅުމެންނަށް ހަމަ އަބަދުވެސް ހަމަ ބެލެވޭނެ ވުޒާރާއަކީ މި ޒުވާނުންނާ ބެހޭ ވުޒާރާ. ޔޫތު މިނިސްޓްރީ ގޮތުގަ އަޅުމެން ދެކޭ ވުޒާރާ. އެހެންކަމުން ޒުވާނުންނާ ބެހޭ މި ވުޒާރާ މިވަނީ ހަމަ ވަރަށް ހާއްސަ ދުވަހަކަށް ތައްޔާރުވަމުން މި އަންނަނީ. މިހާރު އަންނައިރުގަ މި އޯޕަން ޑޭއެއްގެ ވާހަކަ އަޅުމެން އަޑުއިވި ގޮސްފަ މިވަނީ. މިކަމާ ބެހޭ މައުލޫމާތު އެބަޖެހޭ އަޅުމެން އެހެންތޯ ބެލުންތެރިންނާ މި ގެނެސްދޭން. ދެން އަޅުމެންގެ ސްޓޫޑިއޯގަ މިވަގުތު މި ތިއްބެވިވެސް ވަރަށް ޒުވާން ދެ ބޭފުޅުން މި މައުލޫމާތު ބޭފުޅުންނާ ހަމަޔަށް ފޯރުކޮށްދެއްވުމަށްޓަކާ. އެގޮތުން އަޅުގަނޑުގެ ކުރިމަތީގަ މި ހުންނެވީ ޔޫތު ޑިވެލޮޕްމަންޓް އޮފިސަރ ފާތިމަތު ސައުސަން. އަދި އޭގެ އިތުރުން އަޅުގަނޑުގެ ވާތްފަޅިން މި އައިޝަތު ދީނާ ޔޫތު ޑިވެލޮޕްމަންޓް އޮފިސަރ. ވަރަށް ބޮޑަށް މަރުޙަބާ އިނގޭތޯ އަޅުމެންގެ ޕްރޮގްރާމްގެ ފަރާތުން ދެ ބޭފުޅުންނަށް ވެސް. ކިހިނެއްތޯ؟ ވަރަށް ބާއްޖަވެރި ހެނދުނަކަށް އެދެން ދެ ބޭފުޅުން ވެސް އިނގޭތޯ. ދެން އަޅުމެން މި ކިޔަނީ ހަމަ ޒުވާނުން ބާރުވެރި ކުރުމާ މައުލޫމާތާ ނުވަތަ މި ފަންނާ ބެހޭ ވުޒާރާ އެހެންތޯ މިކަންކަން ކުރިއެރުވުމަށްޓަކާ ވަކި ހާއްސަ ބައެއް އެބަ ތިބޭ، ތިބޭފުޅުންގެ މިނިސްޓްރީގެ ތެރެއިން ވެސް ހަމަ ވަކި ހާއްސަ ޑިވިޝަންތަކެއް އުފައްދާ ޒުވާނުންނަށް ހަމަ މި ދެވޭނެ ހުރިހާ ފުރުސަތުތަކެއް ހުޅުވާލުމަށްޓަކާ ގިނަ މަސައްކަތްތަކެއް ކުރެވޭ. ދެން އޯޕަން ޑޭގެ ވާހަކަ މި ދެކެވެނީ. ކޮންމެސް ވަރަކަށް އަޅުމެން ފަށަމާ ހިނގާ އޭގެ ތައާރަފަކުން ދެއްތޯ. ކޮންމެސް ވަރަކަށް އަޅުމެންނަށް މި އޯޕަން ޑޭގެ ތައާރަފެއް ދެއްވާނެތޯ؟ އޯޕަން ޑޭއަކީ އަސްލު މި މިނިސްޓްރީގެ ފަރާތުން އަނެއް ޒުވާނުންނަށް އަދި އެހެން ފަރާތްތަކަށް ހުރި ފުރުސަތުތަކާ މި އަނެއް މައުލޫމާތުތައް ދިނުމުގެ ގޮތުން ކުރިއަށް ގެންދެވޭ، އަނެއް ހުޅުވާލެވެން ގެންދެވޭ މި އޯޕަން ޑޭ. ދެން މި އަޅުންމެންގެ މި މިނިސްޓްރީގެ ދަށުން ވެސް ވަރަށް ގިނަ މި އޮފީސްތަކެއް މިހާރު ހުރޭ. އޭގެ ތެރޭގަ އަނެއް ނޭޝަނަލް ލައިބްރަރީ، އެންސީއޭ އަދި އާކައިވްސްގެ އިތުރުން މި ގައުމީ އަރުޝީފް ވެސް ހިމެނޭ. އެހެންވީމަ މި ހުރިހާ ތަނެއްގެ ވެސް ކުރަމުންދާ މަސައްކަތްތަކާ މި އާއްމުންނަށް ދެވޭ ހިދުމަތްތައް ހަމަ ގެ މައުލޫމާތު އެ އޯޕަން ޑޭއިން ހަމަ ލިބިގެންދާނެ. ދެން އަޅުގަނޑު މި ހިތަށް އަރަނީ ކޮން ކޮން ގޮތަކަށްތޯއޭ އަޅުމެންނަށް ތި މައުލޫމާތުތައް ތިބޭފުޅުން ފޯރުކޮށްދިނުމަށް ހަމަޖެހިފަ އޮތީ. މިހާރު މި ޒަމާނީ ވަސީލަތަށް ވެސް ކުރިއަރައިގެން އަންނަ ޒަމާނަކަށް ވުމާ އެކުގަ ވަރަށް ބައިވަރު ކަންކަމެއް ތިބޭފުޅުން ވެސް ވިސްނާފަ ހުންނާނެ ދެއްތޯ؟ ކޮން ކޮން ގޮތަކަށްތޯ އަޅުމެންނަށް މައުލޫމާތު ލިބިގެންދާނެ؟ އޯޕަން ޑޭއާ ބެހޭ ގޮތުން އާއްމުކޮށް އަޅުގަނޑުމެން ހަމަ ޕޯސްޓަރއާ އޭގެ ތެރޭގަ ހުންނަ އެކްޓިވިޓީސްއާ ހުރިހާ ކަމެއް އަޅުގަނޑުމެން އެޑްވަޓައިޒް ކުރަމުންދާނެ މިނިސްޓްރީގެ ސޯޝަލް މީޑިއާ ޕްލެޓްފޯމްސްގަ. ދެން ޔޫތު ހަބްއަށް ވެސް މިހާރު ވަކިން އަޅުގަނޑުމެންގެ އިންނާނެ ހަމަ ޕްލެޓްފޯމެއް. ދެން އޭގެ އިތުރުން މިނިސްޓްރީގެ ޕްލެޓްފޯމްސްތަކުގަ ވެސް. ދެން އަނެއް ޕޯސްޓަރސް އަނެއް ކޮންމެ ޑިޕާޓްމަންޓަކުން ކުރެވެނީ ކޮން ކަހަލަ ކަމެއްކަން އެ ދުވަހު އަނެއް އަޅުގަނޑުމެންގެ ތެރޭ ހަމަ ޕީއާރު ކުރެވިގެން ފޮޓޯތައް ލެވޭނެ ހަމަ އެ ދުވަހު ވެސް. ދެން އަޅުމެން ހަމަ މި ހަސީން މި ދައްކަނީ މި އޯޕަން ޑޭގެ ވާހަކަ އެހެންތޯ، ޒުވާނުންނަށް ހާއްސަކޮށް ކުރިއަށް ގެންދެވޭ ހަރަކާތްތަކެއްގެ ވާހަކަ. ދެން ހާއްސަ ގޮތެއްގަ ދެންމެ ހަމަ މި ސައުސަން ވެސް ދީނާ ވެސް ފާހަގަކޮށްލައިފި މި އެބޭފުޅުންގެ މި ޕްރޮގްރާމްތައް މި ކުރިއަށް ދާ އިރުގަ ހާއްސަ ގޮތެއްގަ މި އެކި އެކި މައުލޫމާތުތައް ހިއްސާކުރުމަށް ހަމަޖެހިފައިވާ ވާހަކަ. މިގޮތުން ހަމަ މީގެ އެންމެ މުހިއްމު އެއްކަމެއްގެ ގޮތުގަ ފާހަގަކުރައްވާފަ މި ވަނީ މި އެކި އެކި މުއައްސަސާތަކުން ކުރަމުންގެންދާ މަސައްކަތްތަކާ އަދި އެތަންތަނުގަ ހުރި ފުރުސަތުތަކުގެ ވާހަކަ. އެހެންނޫންތޯ؟ ދެން މި ޒުވާނުންގެ މި ވުޒާރާގެ ދަށުން ވެސް މި ހިންގާ ވަރަށް ބައިވަރު މި ތަންތަނުގެ ވާހަކަ ދެންމެ ވެސް ސައުސަން ވެސް ފާހަގަކުރެއްވިއިރު އަޅުމެން ހަމަ މި ބަލާންޖެހޭ މުހިއްމު ކަމެއް އިނގޭތޯ މި އޭގެ ތެރެއިން އަޅުމެންނަށް މައުލޫމާތު ލިބިގަނެގެން އަޅުމެންނަށް ކުރިއަށް ދެވެން ހުރީ ކޮން ދާއިރާތަކެއްތޯ؟ އާދެ، ދެން މި އޯޕަން ޑޭގެ ވާހަކަ ދައްކާ ކަމަށް ވަނީ ކޮންމެސް ސަރަހައްދެއްގަ އެހެންނޫންތޯ މިކަން އާއްމުކޮށް ހިނގާނެ. އެހެންކަމުން މި ކޮން އިރަކުންތޯ މި އޯޕަން ޑޭ މި އޮތިއްޔާ މި ކަންކަން ހުރި ގޮތް ބަލާލަން އަޅުގަނޑު ވެސް އަދި ސަފަރާ އަހާލާނަން. އަނެއް ސައުސަން އެހެންވީމަ އަޅުގަނޑު ކޮންމެސް ވަރަކަށް ވިދާޅުވެދެއްވަފާނެތޯ ކޮން ދުވަހަކަށްކަން ތިބޭފުޅުންގެ އޯޕަން ޑޭ މިހާރު މި ހަމަޖެހިފަ މި އޮތީ އަދި ކޮން ތާކުތޯ މި އޮތީ؟ މި ތިބޭފުޅުންގެ މިނިސްޓްރީގަތޯ ނޫނީ ވަކި ތަނަކަށް ހާއްސަ ކުރެވިގެން ވަކި ގަޑިތަކަކަށް ބަހާލެވިގެންތޯ ކުރިއަށް ގެންދާ ގޮތަށް އޮތީ ހަމަޖެހިފަ؟ ކިހިނެއްތޯ އޮތީ؟ އާދެ، މިހާރު އަޅުގަނޑުމެންނަށް ހަމަ ޔޫތު މިނިސްޓްރީގެ ވަރަށް ފަހުން ހުޅުވިގެން ދިޔަ ތަނެއް މި ޔޫތު ހަބް އެއީ. އެތާގަ އަނެއް މި އޯޕަން ޑޭ ކުރިއަށް ދާނީ. ދެން މި އޯޕަން ޑޭ ކުރިއަށް މި ދަނީ މި މަހުގެ، އެއީ ޖެނުއަރީ މަހުގެ 30 އަދި 31 ވަނަ ދުވަހު. އެ ދުވަހު ހަމަ ހަވީރު 4ކުން ރޭގަނޑު 11އަށް ހަމަ ދެ ދުވަހަށް ކުރިއަށް ދާނެ. ދެން ކޮންކަހަލަ ހަރަކާތްތަކެއްތޯ ތިބޭފުޅުން އެތަނުގަ މައުލޫމާތު ދިނުމުގެ އިތުރަށް ކޮންކަހަލަ ހަރަކާތްތަކެއްތޯ ތިބޭފުޅުން ކުރިއަށް މިއޮތީ ރޭވިފަ؟ ބޮޑަށް އަނެއް ޒުވާނުން އެޓްރެކްޓިވް ކުރެވޭ ކަހަލަގެ ގޮތަށް ޕަރފޯމެންސް ޝޯސް، މި ގޭމްސް، ދެން އަދި މީގެ އިތުރުން ދެން ހަމަ އެބުނެ ފާހަގަކޮށްލެވޭ ސަރވިސަސްއާ ބެހޭ ގޮތުން މައުލޫމާތު ދިނުން. ދެން އޭގެ އިތުރުން އަދި އަނެއް މި ހަވީރަށް ދެން ރޭގަނޑަށް ހުންނާނީ ވަކިވަކި މިހެން އަޅުގަނޑުމެން މި ފާހަގަކޮށްފަ އެކްޓިވިޓީސްތައް. ދެން އަދި އޭގެ އިތުރު އަޅުގަނޑު ފާހަގަކޮށްލަން ބޭނުން މި ދެ ދުވަހަށް ކުރިއަށް ދާއިރުގަ މި ގުރުއަތު ހޮވޭ އެއް ފަރާތަކަށް އިންނާނެ ހަމަ މި ގިފްޓް ހެމްޕާއެއް ދޭ ގޮތަށް ހަމަޖެހިލާފައި. ދެން ހަމަ ވަރަށް ރަނގަޅު އަނެއް އިނާމަކަށް ވާނެ ކަންނޭނގެ. ދެން އޭތީގަ ބައިވެރިވާން ހަމަ މި ޖެހެނީ ވަންނަ ތާކަށް އިންނާނެ އަޅުމެން ކިއުއާރް ކޯޑެއް އަނެއް މި ސްކޭން ކޮށްލާފަ އޭގެއިން އަނެއް ނަން ނޯޓް ކޮށްލީމަ މި ޑްރޯއަށް އަނެއް ބައިވެރިވެވިގެން ދާނެ. ދެން ހަމަ އޭގެ ތެރެއިން ހޮވާލެވޭ ފަރާތަކަށް މި އެ އިނާމް ލިބިގެން މިދަނީ. ދެން އަޅުންމެން އޭތި އިއުލާން ކޮށްލާނީ އެ ރޭގެ އަނެއް މި 11 ގަޑި، މި 11 ޖެހުމުގެ ކުރިން ހަމަ. ދެރޭ ވެސް ތޯ ނޫނީ ހަމަ ފަހު ރޭގެ؟ ދެރޭ ވެސް. ދެރޭ ވެސް. ލައްބަ. އެ ތަނުގަ ހިނގާ ހަރަކާތްތަކުގެ ތެރެއިންތޯ އިއުލާން ކުރެވިގެން ދާނީ؟ ލައްބަ، ހަމަ އޭގެ ތެރެއިން އެއް ސެގްމެންޓެއް ގޮތަށް ހަމަ އިންނާނީ. ދެން ލައްބަ، މީގެ އިތުރުން ވެސް އަނެއް މި އަނެއް އެކި އެކި މި އޮފީސް ވުޒާރާތަކުގެ މި ދެންނެވި އޮފީސަސް ތަކުގެ ވެސް ހުންނާނެ ހަމަ މިގޮތަށް ގިފްޓް ހެމްޕަރސް ދިނުން. އެކަ މި އެ ގޭމްސްތަކަށް ބައިވެރިވާ ނޫނިޔާމު މި މައުލޫމާތު އަނެއް އިނގޭ ފަރާތްތަކަށް އެ ކިހާ ވަރަކަށްތޯ މަސައްކަތް ކުރާ މަސައްކަތްތައް އިނގޭނީ. އެ ހުރިހާ އެއްޗެއްސަކަށް މި އިނގޭ ކުއްޖަކަށް ހަމަ އެކޮޅުން އިނާމް ދޭ ގޮތަށް އިނީ. އެހެންބާ، ވަރަށް ވަރަށް ފޯރި ގޮތަކަށް ކަންނޭނގެ ދާނެ ދެއްތޯ. ދެން ތި ފާހަގަކުރެއްވިހެން ކޮންމެ ހަރަކާތަކާ އެއްކޮށް، ކޮންމެސް ކަހަލަ ހަދިޔާ ލިބޭ ގޮތަކަށް މި ބައްޓަން ކުރެވިފައި ކަމުގަ ވަނީ ގިނަ ކުދިން ވަރަށް އެކަމާ ގަޔާވެގެން އުޅޭނެ. ދެން ހަމަ އަޅުގަނޑު ހަމަ ނިންމާލުމުގެ ކުރިއަށް އަހާލަން ބޭނުންވާ ސުވާލަކީ މިހާރު ހާއްސަކޮށް މި ޒުވާނުންނަށް ތިބޭފުޅުން ހިންގާ ހަރަކާތަކަށް ވެފަ، އަނެއް ކޮބާތޯ ތިބޭފުޅުން ދޭން ބޭނުންފުޅުވާ މެސެޖަކީ އަޅުމެންގެ ބެލުންތެރިންނަށް؟ އަނެއް ދީނާ ފަށާނީ. މި އަޅުގަނޑުމެން އާއްމުކޮށް ހަމަ މިހާރު ގިނަ ހަރަކާތްތައް އަބަދުވެސް ޕްރޮގްރާމްސްތައް ބާއްވަމުން މިދަނީ ޔޫތު ހަބްގަ. ދެން އެގޮތުން އަނެއް ޔޫތު ހަބްގަ އަޅުގަނޑުމެން މިހާރު މި އޭގެ ތެރޭގަ ހިމެނޭ ޒުވާނުން ބާރުވެރިކުރުމުގެ ޕްރޮގްރާމްސްތަކާ، ޒުވާނުންގެ ނަފްސާނީ އަދި ޖިސްމާނީ ދުޅަހެޔޮކަމަށް ހާއްސަކޮށްގެން ހިންގާ ޕްރޮގްރާމްސްތަކާ، އޭގެ އިތުރުން އަދި ޒުވާނުންގެ ސްކިލް ޑިވެލޮޕްމަންޓަށް ހުންނަ ޕްރޮގްރާމްސްތަކާ. ދެން އެ ޕްރޮގްރާމްސްތަކުން ހުޅުވާލެވިފަ ހުންނަ ފުރުސަތުތައް އެ ދުވަހު އަނެއް ފެންނާނެ އެކޮޅަށް އަންނަ ޒުވާނުންނަށް. ދެން އޭގެ ތެރޭގަ ޕްރޮގްރާމްސްތަކުގަ ބައިވެރިވުން އެއީ ހަމަ އަނެއް ހިލޭ އޮންނަ ޕްރޮގްރާމްސްތަކެއް، ދެން ފްރީ މީލްސް، ދެން އޭގެ އިތުރުން ސެޓްފިކެޓް ވެސް ދެވޭނެ ހަމަ ހުރިހާ ޕްރޮގްރާމެއް ކަހަލަ ގޮތަކަށް. ޒުވާނުން ޔޫތު ހަބަށް ޒިޔާރަތް ކުރައްވަން ބޮޑަށް ހަމަ ދޭން ބޭނުންވާ މެސެޖަކީ އެ ދުވަހު ދެން ކުޑަކޮށް އެކްސްޕްލޯ ކޮށްލާފަ ދެނެގަންނަން ޒުވާނުންނަށް ކޮބާކަން އެތާ ހުރި ފުރުސަތަކީ އަދި ކިހިނެއްކަން އަޅުގަނޑުމެންނާ އެކީގަ އެ ޒުވާނުންގެ ކުރިއެރުމަށް މަސައްކަތް ކުރެވޭނެ. ލައްބަ، ދީނާ ވެސް ފާހަގަކޮށްލިހެން އަނެއް މި އަޅުން ދަންނަވާނީ މީ ހަމަ ޒުވާނުންނަށް މި އަޅުގަނޑުމެންގެ މި ޒުވާނުންގެ ވުޒާރާއިން މި ކުރިއަށްދާ ކަންތައްތަކަކީ ކޮބާތޯ ބަލާލާ، އަޅުގަނޑުމެން ޒުވާނުންނަށްޓަކާ މި ފޯރުކޮށްދޭ ހިދުމަތްތަކަކީ ކޮބާތޯ، ފުރުސަތުތަކަކީ ކޮބާތޯ ބަލާލަން ވަޑައިގަންނަވާށޭ. އެ ދުވަސް ވާނޭ ހަމަ ވަރަށް އެކަ މި ވަރަށް ރަނގަޅު ފުރުސަތަކަށް ޒުވާނުންނަށް. އެހެންމަ އަނެއް ހުރިހާ ޒުވާނުން ވެސް އަދި އޭގެ އިތުރުން ބެލެނިވެރިން ވެސް ކުޑަކުދިން ވެސް ހަމަ ޒިޔާރަތް ކޮށްލައްވާށޭ އެ ދުވަހު. އާދެ، އަޅުގަނޑަށް ހީވަނީ ހަމަ ވަރަށް ފޯރިގަދަކޮށް އާއިލީ ހަވީރެއް ގޮތަށް ބަދަލުވެގެން ދާ ކަހަލަ ގޮތަކަށް ކަންނޭނގެ. އަނެއްހެން ވެސް މި ބުނަނީ ކަމުގަ މި ބައިވެރިވާކަށް އުނދަގުލެއް ނޫން، ދާކަށް އުނދަގުލެއް ނޫން. ޔޫތު ހަބަކީ މި ހަމަ އަޅުގަނޑު ވެސް މި ދިޔަ ތަނަކަށް ވުމާ އެކުގަ މި ވަރަށް ޖާގައިގެ ގޮތުން ވެސް ވަރަށް ތަނަވަސް ތަނެއް. އެހެންތޯ. ވަރަށް ބޮޑަށް ޝުކުރު އަދާކުރަން އިނގޭތޯ ދެބޭފުޅުން ސަމެން ހަމަ ވަޑައިގެން ދެއްވި މައުލޫމާތަށް. އުއްމީދު ކުރަން ހަމަ ވީހާވެސް ގިނަ ޒުވާނުންނަށް ތިބޭފުޅުންގެ މި ހަރަކާތުގަ ބައިވެރިވެގެން ދިޔުން އިނގޭތޯ އެދޭ ގޮތަކީ. ޝުކުރިއްޔާ ވަރަށް ބޮޑަށް. އިނގޭތޯ. ޝުކުރިއްޔާ.